অনেক অনেক এসএমএস এবং ফোন কল আছে আমরার লগে 01780201013 নাম্বারে। তো আমরা আবারও গানো যাইমু, গান শুনবো। আর এবারে কোন গানটা শুনবো যদি জানাইন। নৌকায় কে করিল খান, নৌকা কে করিল খান, কোন কামলায় বানাইল, আরে না। এখন শিল্পী তো অনেক, তে আমি অন্য একজনরে দেই, আরেকটা গান গাইয়া আমি অন্য একজনরে দিয়া দেই। আসলে তাইলে এবারে গানই হোক, আর phone call SMS তো আমরা সবসময় নেই। শ্রোতা বন্ধুরা, আমরার লগে আছইন, ধৈর্য ধরিয়া লগেই থাকবা, আমরা আরো গান শুনি, কারণ এরপরে আমরা ঠিক 8টায় একটু আমরা 8টার সংবাদর বিরতিত যাইমু, আর তা ঠিক 10 মিনিট। তো তার আগে আমরা যদি দুইটা গান করতে পারি, স্টুডিওর ঘড়ির মধ্যে 7টা 40। জি, তে আমি একটা গান গাই, আমি বাউল অবশ্যই নুরি ভাই, আরেকটা আপনার গানটা শুনিয়া তারপরে আমরা শ্রোতা বন্ধুরার phone call SMS নিব। বন্ধুরা লগেই থাকইন। আল্লাহ। রানু সরকার কেঁদে বলে, দিও না দয়াল নবীজি দূরে গেলে না। ইহকাল আর পরকালে, ইহকাল আর পরকালে, বড় জোরে নবীজি এলে না, নবীজি আমার সৈয়দিনা মাওলানা মুহাম্মদ। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ। লা ইলাহা ইল্লাল্লাহ, মুহাম্মদ রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ, মুহাম্মদ রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ, ইয়া নবী। ধন্যবাদ সবাইকে। ধন্যবাদ রানু ভাই আপনারেও। আর এত চমৎকার করিয়া গানটা শুনাইছইন, আরো গান শুনতে ইচ্ছা অর আপনার কাছ থাকিয়া। আর অনেক ধন্যবাদ রেডিও পল্লীকণ্ঠ স্টুডিওত আওয়ার লাগিয়া। আবারও আপনে আমরার রেডিও পল্লীকণ্ঠ স্টুডিওত আইবা, আর এই কামনা করি। আর শ্রোতা বন্ধুরা, আমরা আসলে নিউজ, আমরার যে স্থানীয় সংবাদ রাত 8টায় যায়, এই নিউজর পরে আবারও আমরা ফিরমু আপনারার প্রিয় অনুষ্ঠান বাউল গানর অনুষ্ঠান আরশিনগরে। ততক্ষণ পর্যন্ত লগেই থাকুন।